వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయడం మాత్రం మర్చిపోకండి. పక్కనే గంట సింబల్ ఉంటుంది, దానికి క్లిక్ చేయండి. నేనేమి ఇది చేసిన మీకు ముందే నోటిఫికేషన్ వస్తుంది. చిరంజీవి గారు జానీ జానీ వేసుకోప ఎట్లా చెప్తారు, అలాగే టింగిల్ టింగిల్ లిటిల్ స్టార్ ఎలా చెప్తారో చేసి చూపిస్తా. ముందుగా జానీ జానీ వేసుకోప. Johnny, Johnny, yes, Papa, eating sugar, no Papa, telling us, no Papa, hoping with ha ha ha. ఇప్పుడు టింగిల్ టింగిల్ లిటిల్ స్టార్ ఎలా చెప్తాను. Twinkle, twinkle, little star, how I wonder what you are up over the wall, so I like you in the sky. నిన్న ఫ్రెండ్షిప్ డే కదా, ఫ్రెండ్షిప్ డే గురించి చిరంజీవి గారు ఏం చెప్తారు చూద్దాం. ఈజ్ ద వర్స్ట్, ఫ్రెండ్షిప్ ఇస్ ద బెస్ట్. అంతకు మించి నేనే చెప్పదలుచుకోలేదు. ఇంకా చెప్పాలి అంటే ఫ్రెండ్షిప్ అనేది చాలా బలమైనది, ఎప్పటికీ విడిపోని బంధం. అది చాలా బలమైనది, శక్తివంతమైనది. ఇంకా దీని గురించి మాట్లాడుకోవాలని అనుకుంటే అలాగే చిన్నప్పటి నుంచి ఇప్పటి వరకు ఎంతోమంది కలిసి ఉన్న ఫ్రెండ్స్ అయితే రిలేటివ్స్ అయితే ఇంకెవరైతే ఎవరైనా సరే ఇప్పటికీ కలిసి ఉన్నారు. చిన్నప్పటి నుంచి కలిసి ఉన్న వాళ్ళు ఇప్పటికి కూడా కలిసి ఉన్నారు. ఫ్రెండ్స్ అయితే, రిలేటివ్స్ అయితే, ఇంకెవరైనా సరే. ఇది ఫ్రెండ్షిప్ గొప్పతనం. అందరికీ హ్యాపీ ఫ్రెండ్షిప్ డే. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి మాత్రం మర్చిపోకుండా. పక్కనే కానీ సింబల్ దాన్ని క్లిక్ చేయండి. నేను ప్రతి చేసిన మీకు ముందు నోటిఫికేషన్గా వస్తుంది. ఈ వీడియో ఎక్కడైనా స్కిప్ చేస్తే మీకు అర్థం కాదు. థ్యాంక్ యూ.